회장님 머리는? 자, 이제 가 있어. 근데 혜린 씨 제 생일 편지 안 줬어요. 혜린 씨 편지도 약간 궁금해. 난 이거는 혜린이의 모든 재치기가 저한테 왔어요. 안 돼요! 이러니까 이혜린 씨 최고라니까. 나는 주지 마. 나는 주지 마. 뭔가 다를 건 없고. 뭐야. 그랬죠. 아빠, 아빠, 셋, 넷. 생일 축하합니다. 나라 생일 축하합니다. 사랑하는 나라의 생일 축하합니다. 나라야 생일 축하해. 사실은 주인공은 예. 잠금 풀어야 돼. 오케이. 엄청 길다. 그러게. 5, 6, 7 생일 축하합니다. 생일 축하합니다. 사랑하는 강예리 생일 축하합니다. 강혜린 씨의 생일입니다. 이번에는 초록색 풍선으로 가득 채워져 있어요. 숲에 We look like we're in a treehouse right now. 그리고 제가 오늘 생일 카페를 갔었어요. 그런데 제 미션이 가볍게 그냥 재밌으려고 저 혼자 하는 미션인데 들키지 않기라고 해야 되나? 약간 몰래 가기가 제 미션이에요. 근데 실패하셨습니까? 성공을 했습니다. 오, 근데 네. 축하드립니다. 그렇습니다. 혜린 씨 오늘 귀여운 머리 하셨네요. 오늘 그러게요. 저 아기 회장님 머리네. 그거 1년치 다 모아서 올리신 것도 봤어요. 정말요? 네, 거의 초반 거부터 다 있더라고요. 어쩌다 보니 그 머리를 하고 왔네요. 그러게요. So cute. 나다. 뭐야? 생일 선물! 예. 사실 요거는 관계없다는 거 빨리 내려주세요. 나. 여러분 가져왔어요. 저희 다 그럼요. 한자니까요? 이거 꺼내도 돼요? 그럼요. 이거 그건가 봐요. 오늘 아침에. 혜린. 근데 이거 다 내가 해줄게. 자, 이제 집중해주세요. 제 선물에. 까도 돼요, 여기서? 원하신다면. 일단은 그렇습니다. 이 친구가 가장 먼저 보였어요. 그 친구는요, 스토리가 좀 있어요. 제가 오늘 일을 하고 왔거든요. 여기서 하고 오지 않았나요? 맞습니다. 거기서 혜린 씨랑 너무 찰떡인 거예요. Just do it. 그래서 바로 겟해 왔습니다. 진짜 귀엽다. 근데 가방 그 크로스도 돼요. 저 그 미니백을 많이 사용하거든요. 그래서 이것도 정말 잘 쓸 것 같아요. 편지 지휘 진심. That's alright. I got you. 아직. I got you. 그러려고 가져온 거 사실. 타임. 채찍이 타임. 오케이. 아직. 내가 스탠바이 할게 하고 있어. 왜 저래? 괜찮을 것 같아요. 귀엽네. 귀엽죠? 오늘 행을 너무 잘 어울려. 여기다가 이렇게 하면 어울리겠다. 해줄까? 해줄까? 네, 줘. 이거 봤나? 오! 약간 완성한 것 같은데? 귀엽다. 자. 잘 쓰겠습니다. 더 있어. 맞아요? 작은 거 하나 더 있어. 작은 거 하나. 이거 두 개다. 두 개예요? 이거 에피소드 있잖아요. 혜린 씨가 얘기해줘요. 이거요? 궁금해요. 이거? 이걸 제가 배달 온 날 그 방에 이렇게 뒀거든요. 아직 정리가 안 된 상태로. 근데 혜린 씨가 바닥에 갑자기 있지 들어온 거예요. 그러더니 어머 이거 귀엽다. 이래서 제가 그랬나? 그거 네 생일 선물이야. 못 본 걸로 해. 이랬어요. 근데 다행히 제가 기억을 못해요. 다행이다. 다행이다.
귀엽다. 귀엽죠? 그냥 혜린이죠? 완전 토마토 냥냥. 완전 이것도 잘 쓸게요. 그리고 이건 내가 진짜 고심고심해서 고른 거야. 이게 메인인 것 같아. 맞습니다. 이게 뭐지? 빰빠밤 수영복? 빰빰빰 아, 수영복인가? 맞아요! 여러분과 이제 수영할 수 있어요, 저. 그죠? 여기다, 반바지 입으면 딱 이거 입으면 여러분과 제가 수영복이 없어서. 항상 그 맞아요. 티셔츠 입고 들어오는. 근데 이거를 입고 이제 들어갈 수 있을 것 같아요. 잘 입을게요. 고마워요. 편지는 꼭 집에 가서 읽어봐요. 알겠습니다. 근데 혜린 씨 제 생일 편지 안 줬어요. 맞네요. 교환! 오 있겠다. 오늘의 안전 교환! 오케이. 교환합시다. 기다리고 있겠어요. 교환하겠대. 난 기억한다. 어디 있을지 맞춰보세요. Bless you. Sorry guys. 언니. Right timing please. 일찍 늦었어요, 언니. 예쁜 혜린이 형 봐요 여러분. 괜찮을 것 같습니다. 이것도 지금 열어보지 말고 이거 지금 열어보지 말고. 카드도 지금 열어봐도 되는데 지금 읽지는 말고 집에 가서 읽고 오케이. 좀 설명이 필요해요. 아니 근데 편지는 집에서 읽는 게 미안. 왜냐면 맞아요. 애들이 니네 편지 읽고 약간 감동했다. 혜인이 써준 편지 보고 약간 감동했어. 난 울었는데 난 감동 편지 잘 못 쓰는. 하만이 편지도 약간 감동했어. 한이 진짜. 언니 진짜 잘 써. 잘 써. Anyways. 까먹겠어. 약간 감동해. 갑자기 감동 타임. 이번 블루 컨셉을 하신 것 같아요. 귀엽네요. 오 포장이. 한번. 이거 음. 뭐지? 선물인 같아. 안에 뭐가 있나 봐. 오! 귀여워. 이런 거 못 봤다. 이런 거 못 봤어요. 진짜 진짜 귀엽다. 이거 이렇게 하면 너무 귀여울 것 같아요. 이렇게 해서 여기쯤 이렇게. 일단 여기. 오케이. 떨어질 것 같아. 옷에 할래요, 옷에? 여기 어때? 귀엽네요. 이게 뭐지? 뭐야, 완전 귀여운데? 우와. 오 마이 갓. 방문에 이게 붙여줘. 어디다 쓰면 좋을까요? 방 앞에 방 문이나 아니면 벽 같은 데 해도 되고 근데 이 문구가 너무 귀여운 거야. 여기 안에 Grace is Grace no matter how small 얼마나 작아도 성장은 성장이다. 귀엽다. 문구가 있어가지고 너무 귀여웠어. 이거 제가 방에 잘 쓸게요. 이 신발 무서운데. 아니, 나 고마워요. 깜짝 놀랐는데, 방금. 야 이거 새로운 티셔츠인데. 오랄라. 이거 예쁘다. 와우. 이것도 작은 미니백이네? 그래서 저 언니 거 보고 약간 아이, 그거는 그냥. 단독방에 중요했어. 달라. 애초에 디자인이 다른데. 맞아요. 느낌마다 느낌이 달라. 느낌. 패션. 너무 잘 쓸게요. 굿. 괜찮? 땡큐. 짱. 약간 저기다 넣으면 되지, 나을 까먹었어. 것 같을 때쯤 알려줘. 그냥 나한테 시선 좀 보내줘. 그럼 나 바로 격하게 읽어. 오케이. 다음. 오 마이 갓. 오 마이 갓. 우와, 너무 귀여워요. 이 친구는 맞네. 그때. 그쵸? 언니가 봤어요 얘를. 그래서 이게 자석이거든요. 완전 마음에 들어있어. 머리로 연결된. 네, 사실 이게 제가 왜 언니한테 준 거냐면 저랑 이렇게 하나씩 세트로 하고 싶어서 좋죠. 준 거거든요. 언니가 좋아하는 걸로 마음에 초이스를 하고 주세요. 네, 한번 천천히 보고. 세트로 써볼게요. 고마워요. 그리고 이 친구는 이게 다 사실 엄청 전에 산 거예요. 왜냐면 저희가 저번에 일본에 갔었는데 맞아. 동키호테에서 너무 혜린이 언니를 닮은 친구들이 잔뜩 있는 거예요.
해서 바로 샀죠. 아, 고마워요. 이번엔 슬픈 패밀리 처음이에요. 진짜 빨리 줘. 립밤이에요. 이거 완전 너무 귀여워요, 패키지가. 나 잘 쓸 수 있어. 그쵸? 언니는 잘 쓸 것 같아서. 건이츠 입 어딨어? 내가 화장해줄게. 내가 화장해줄게. 입술 좀 부족한데? 입술. 나 괜찮나? 나 이번에 괜찮아. 나 순발력 좀 빨라져야 할 것 같아. 진짜. 아무튼 너무나 귀여운 친구들. 약간 이 친구는 개구리 파자마. 파자마. 이름이 게로피? 캐로? 캐럿피. 뭐야? 아, 이거 언니 이거 입고 돌아다니면 나 이거 입을게. 나 이거 바지가 너무 귀엽더라고요. 약간 프릴. 그리고 이게 일부러 언니가 허리가 완전 개미허리잖아요. 그래서 제가 이거 모양일 수 있는 만큼 좀 했어요. 근데 얘가 좀 짧은 거예요. 그래서 제가 이거 사이즈를 라진가 뭐 그걸로 샀는데 너무 짧아서 이걸로 샀는데 센스 언니가 있다, 언니. 허리가 너무 작으니까 아이고 언니가 입을 수 있어 이렇게 딱 땡겼어요. 시도. 맞아요, 센스 있다. 귀여운 천지야. 귀엽죠. 그리고 어머나. 언니가 이거 신고 돌아다니는 거. 저 슬리퍼 까매져서 새로 사야 됐었거든요. 근데 딱 받았네. 와우. 통한 거예요. 센스. 고마워요. 예. 키키 맞아요. 키키 이거예요. 그래서 원래 제가 원래 이거 살려고 집었거든요. 근데 잠깐만 이거 혜린이 언니 하면 너무 귀여울 것 같은데 이러고 근데 연수생 어머. 이렇게 생긴 거야? 채찍이 나오려고 한 거야? 아직. 제가 계속 짚고 있어요. 너는 엄청 깜짝 놀랄걸. 깜짝. 그런가? 어머. 이 캔디 같은데? 이거 까볼게요. 아니, 못 말렸어요. 아니 근데 이번에는 조금만 마셔서 괜찮을 것 같아. 그때 내가 들어봤는데 한 번에 많이 마시면 안 좋다 그러더라고. 마시지 다음에는 마. 우리 풍선 그러니까요. 말고 제 생일 때 풍선이 안 할게요. 괜찮을 것 같아요. 에이, 그냥 근데 풍선해야지. 아니야. 야, 지금 너 혜린이의 모든 재치기가 저한테 왔어. 사랑 표현. 괜찮아요. 전 상관없어요. 귀엽지? 귀엽다. 이거는 그냥 파지고 이거는 그 책갈피. 이거 진짜 좋아. 귀여워. 언니 책 읽는 거에 빠졌잖아요. 맞아요. 이거 바로 쓸게요. 저 지금 있어요. 다음은 어머. 양념 테이프. 이따 떼줄게. 아니 너무 귀엽다. 가방에 얘까지 하트인 게 너무 귀엽지 않아? 이것도 잘 쓸게요. 어. 이런 거 너무 잘 쓸 수 있어요. 저. 이것도 너무 귀여워요. 오케이. 왕 선물 온다. 왕 선물. 왕 선물 간다. 어머나. 오 마이 갓. 이거 엄청 뭐야? 헐. 뭐야? LA에서. 그때 산 거예요? 아니면? 아, 그때 산 거예요? 그거 짱 귀여운 티셔츠인데. 움직이잖아, 얘. 이거 짱 어떻게 귀여운 움직여? 티셔츠. 완전 움직인 거 아닌데. 이거 봐요. 이렇게 타마고치. 타마고치요. 이거 진짜 혜린이 언니. 나 오늘 입고 연습해야겠어. 왜냐면 저는 뭐를 사든 나가! 너 풍선 놀 거야? 밖에서 놀아. 잠시. 안녕하세요. 당장 나가. 금방 왔습니다. 휴지도 가져왔어. 이거 왜냐면 저 어디까지 뭘 사거나 선물 받으면 항상 바로 하는 편이거든요.
그래서 이것도 바로 사용해보도록 하겠습니다. 네. 그때 원래 땡큐 여러분. 아직 혜린 씨의 생일은 끝나지 않았다. 끝났다. 시작. 아직 시작. 아직 시간 많이 남았어요. 아직 다 그래요? 33. 그 뜻이었구나. 그렇습니다. 그, 벌써 일어났는데. 혜인이 보여드릴까요? 예. 뭐요? 저희 멤버 한 명 더 생겼고. 영입했습니다. 들어와요. 어때 저 사진? 왜요? 얼굴만 보여줘, 얼굴만. 예뻐요. 얼굴이? 우와, 야. 말도 안 돼! 했어. 말도 안 돼. 너무 예쁘게 나왔는데? 그니까. 다리 2m. 다리 2m야. 혜린이 언니. 언니. 이런 친구가 있답니다. 아니, 저거 너무 예뻐. 나 그래서 보면서. 나 이거 그냥? 막 이래, 나. 그래서. 나도 그 왜 생각했는데. 이렇게 예뻐? 내가 그 만약에 그것을 입었다? 나 그냥 이렇게 되는 아, 그래서 나 도둑 같을 텐데. 미안. 쉽지는 않아요, 여러분. 그런 옷을 소화하기는. 맞아, 쉽지 않아요. 혜인이니까 혜인이 소화한 거지. 그러니까 이혜인 씨 최고라니까. 왜 그러세요? 반응 주지 마, 반응 주지 마. 근데 혜린 씨 그래서 이제 19살 되셨잖아요. 나는 소감을 말해주시겠어요? 19살이고 내년에 성인이 되는 걸로 알고 있는데 맞아요. 사실 스톱해. 똑같아요. 뭔가 다를 건 없고 똑같은데 나이는 이제 숫자뿐이야. 그쵸. 그런데 나이는 숫자. 그런데 이제 멤버가 하루하루 너는 소감을 물어봤는데 듣지도 않아. 얘 지금 열심히 설명하는 중인데. My key is open. 오케이 귀스 오픈 오케이 그럼 까먹었다 내년도 똑같을 바뀌는 거다. 건 없다라고 바뀌는 했었다. 건 없지만 이제 멤버들과의 그 매년 생일을 맞을 때마다 점점 더 추억이 많아지는 거니까 느끼는 좀 더 그런 고마움 그건 항상 더 생길 것 같아요. 그래서 더 생긴 것 같아요. 뭐야? 그랬죠? 또 댓글 좀 읽어주면 안 돼요? 좋습니다. 타마마 생일 축하해 뭐지? 혜린이 아기 기로를 닮은 거 알죠? 아니 혜린이가 얼마 전에 캐로로 애들 영상을 보낸 거예요. 막 귀엽다고. 저는 캐로로도 봤거든요. 저희 오빠랑 같이 봤단 말이에요. 그래가지고 막 그 얘기를 하는데 자기는 타마마가 귀엽대요. 그래서 제가 아니 너는 기로로 닮았어 했더니 기로로가 누구니에요? 그래서 제가 보냈더니 전 얘가 좋아요 이래서 제가 타마마는 근데 성격이 약간 두 개 같아 이랬더니 그럼 싫어요 이러더라고요. 동그라네? 어. 근데 걔 성격이 두 개라며요. 너야. 아니, 넌 기로로지. 기로. 나중에 설명해줄게. 오케이. 근데 여러분, 우리 슬슬 마무리해야 할 것 같아요. 맞아. 연습하러 갈 시간이잖아. 저희 곧 버니즈 뵈야 되잖아요? 맞죠. 열심히 매일매일 연습을 하고 있으니 기대를 많이 해주세요. 그러면 나를 먹으렴. 알겠습니다. 마무리 할까요? 마무리할까요? 누구 보는 거야? 여러분. 마무리로 다 같이 오케이. 마른 모아트 하면서 끝내요. 오케이. 그러면 다음에 또 만나요.